새해가 밝았습니다. 분명히 새해인데 우리의 나라는 아직 새 같지 않습니다. 송구영신인데 바꿔서 부르죠. 박송영신이라고. 그래, 우리가 그런 시대에 살고 있습니다. 나라 안팎이 결코 우리에게 새로운 소망을 주지 못한 상황에 살고 있습니다. 2017년 여러 경제적인 지표나 또한 여러 가지 문화적인 걸 책을 보거나 자료를 모아보면 결코 희망적이지 않는 새해를 맞이했습니다. 세계 경제가 상당히 어려워질 것이고요. 또한 강대강 전략으로 미국이나 러시아, 일본 또 중국까지 이 열강에 우리나라 샌드위치가 되어서 여러 가지 어려움을 당하게 될 겁니다. 빈부격차는 심해지게 될 거고요. 또한 구조조정은 엄청나게 당하게 될 겁니다. 뭐 하나 우리 마음을 시원케 해주는 사건이나 일이 하나도 없는 새해를 맞이했습니다. 전 이 새해를 맞이해서 여러분에게 잘 될 겁니다. 복 받을 겁니다. 이렇게 말씀드릴 수는 없습니다. 그거는 잘못된 말씀입니다. 저는 오늘 2017년 새로운 해를 맞이하여 우리가 이 새해 어떻게 해야 이 새해 어려움을 극복할 수 있는가, 오늘 이 말씀을 통하여 함께 은혜를 나누고자 합니다. 오늘 본문은 사도 바울이 죄수가 되어 로마로 압송되어 가는 중에 일어난 사건입니다. 원래 사도 바울의 죄목은 로마까지 가서 재판받을 죄목이 아니에요. 종교적인 죄입니다. 그럼 예루살렘으로 끝날 수밖에 없는 상황인데 사도 바울이 내가 로마 시민권이 있으니 내가 로마에 가서 재판받겠다고 고집을 부려 로마로 가고 있는 중입니다. 사도 바울 생각에는 내가 로마에 가서 복음 전해야 되겠다는 생각 때문에 일부러 일을 만들어서 로마로 가고 있는 중입니다. 그런데 이제 옛날에 비행기가 없었으니까 상업배로 이제 죄수를 싣고 거기 또 무역물도 싣고 사람도 싣고 지금 지중해를 지나서 로마로 가고 있는 상황이에요. 그런데 사도 바울은 이미 이 상황을 압니다. 지금은 겨울이기 때문에 무역풍이 불고 계절풍이 불어서 지금 배를 떠나면 풍랑이 일어날 겁니다. 결코 좋은 행악이 아니니 이 겨울에 여기 있다가 봄에 가십시다. 아무리 얘기해도 안 듣는 거예요. 어쩔 수 없이 선주와 또한 선장과 로마 군인들이 주장하는 대로 계절풍을 무릅쓰고 배를 항해시켰습니다. 아니나 다를까 유라굴로라는 광풍이 불어오기 시작을 했어요. 풍랑 만난 겁니다. 계절풍을 만난 거예요. 지금도 엄청나게 큰 함선도 태풍이 몰아오면 일단 귀향을 합니다. 일단 안전한 섬에 가서 기착을 하고 태풍이 지나가길 바라는데 당시 범선입니다. 노를 젓는 그 배를 가지고 어떻게 견딜 수 있겠어요? 풍랑이 요동치는 대로 흘러갑니다. 짐을 다 내려버려버립니다. 이제 죽었구나 생각하는 무려 보름 가까이 세월이 지납니다. 그 상황에서 오늘 본문이 일어난 사건입니다. 저는 2017년 우리나라나 저나 여러분이 맞고 있는 상황이 유라굴로 앞에선, 광풍 앞에선 인간의 모습이라고 생각을 합니다. 희망이 보이질 않고 어떻게 될는지 아무도 예측하지 못하는 이런 상황에서 우리가 있습니다. 어떻게 하면 이 유라굴로를 넘어서서 이 광풍을 넘어서고 문제를 넘어서서 하나님의 역사를 감당할 수 있을까? 전 이 본문을 통하여 여러분 우리 앞에 놓인 경제적인 유라굴로, 정치적인 유라굴로, 또한 건강의 유라굴로, 가정의 유라굴로를 극복하며 하나님의 영광 돌리는 결론이 있게 되길 바랍니다. 어떻게 하면 거친 파도가 나를 향해 왔을 때도 우리가 주의 일을 감당할 수 있겠느냐? 첫째는
오늘 본문은 사도 바울은 하나님의 말씀을 들었기 때문에, 하나님의 말씀을 들을 수 있는 귀가 있었기 때문에 사도 바울은 이 항해를 은혜 가운데 마칠 수 있었습니다. 본문을 보면 여러 유형의 인간들이 나와요. 로마 군인이 있지요, 선장이 있지요, 선주가 있지요, 그 다음에 거기 여행객이 있지요, 무역하는 사람이 있지요, 수많은 사람이 있어요. 거기 전문가도 있고요, 군인도 있고요, 많은 사람들이 그 배에 타고 있어요. 유라굴로 광풍이 부르니까 그들이 갖고 있는 지식, 그들이 갖고 있는 능력 아무 소용도 없음을 압니다. 결국은 다 버려야 돼요. 그 이제 배가 움직이는 대로, 바람이 부는 대로 요동칠 수밖에 없는 상황이에요. 거기 사도 바울이 타고 있어요. 여러분, 성도 여러분, 사도 바울이 이 풍랑 속에서 담담했을까요? 여러분이 사도 바울이라면 이 풍랑 속에서 담대하게 편안하게 살았을까요? 아니에요. 사도 바울도 그 풍랑 속에서, 폭풍 속에서 두려워 떨었습니다. 오늘 본문 한번 보십시오. 여러분, 24절에 하나님 말씀하십니다. 바울아, 두려워하지 말라. 이 말은 바울도 지금 두려움에 가득했다는 거예요. 아무리 믿음이 있는 사람도요, 이 풍랑 앞에서는 두려워할 수밖에 없어요. 여러분, 아무리 예수를 잘 믿고 신앙생활 잘해도요, 하나님이 야, 이 풍랑 가운데 너만 싹 다가 빼주겠다 약속하신 법이 없어요. 이 어려움이 있을 때 내가 널 싹 보호해 주겠다 말씀하신 적이 없어요. 우리도 풍랑에 떠밀려가 삽니다. 폭풍 속에 살아요. 우리도 두렵습니다. 그런데 다른 사람들이 두려워하는 두려움과 사도 바울의 두려움은 달라요. 어제까지 두려웠어요. 죽을 것 같았어요. 그런데 어젯밤에 하나님의 사자가 사도 바울을 찾아와 말씀합니다. 사울아, 사울아, 두려워하지 말라. 집중하고 귀를 기울이고 다시 한번 24절, 어디서라도 우리에게 준 하나님의 말씀을 들을 수 있다고 생각합니다. 믿는 자가 안 믿는 자가 다른 게 있다면 바로 그 세미한 음성을 듣느냐 못 듣느냐에 있어요. 오늘 이 시간도 하나님이 여러분에게 주신 세미한 음성이 들려지는 은혜가 있길 바랍니다. 그 말씀을 듣는 순간부터 사도 바울은 안전합니다. 안전합니다. 그러면서 여러분, 오늘 22절에 보세요. 이렇게 사도 바울이 권면합니다. 내가 너희를 권하노니 이제는 안심하라. 너희 중 아무도 생명에는 아무런 손상이 없겠고 오직 배뿐이라. 자기 주장을 얘기하는 게 아니에요. 하나님의 음성을 들은 대로 얘기하는 겁니다. 이젠 안전해라. 안전해라. 이젠 평안해라. 배만 문제가 되고 재산만 문제가 되지 너희 생명은 하나도 지장이 없을 거다. 하나님 말씀하셨으니까. 오늘 우리 시대를 가만히 보세요. 나침반을 잃어버린 배 같아요. 특별히 우리나라는 지금 어디로 갈지 몰라요. 선장이 없잖아요. 고장난 내비게이션을 장착한 비행기 같아요. 어딘지 모르겠어요, 지금. 이러한 때 우리는 하나님이 나에게 주시는 나침반의 말씀을 들을 수 있는 귀가 있을 때 우리는 요동치지 않습니다. 한 번은 D.L. 무디 선생님이 이런 간증을 했습니다. 내가 하나님께 말씀을 달라고 기도한 것을 생각해 보면 몇 달은 좋게 되게끔 내가 기도했다. 나는 기도하면 하나님 번개처럼 나에게 믿음이 생기는 줄 알았다. 내가 기도하면 하나님은 갑자기 믿어지는 은혜가 있을 줄 알았다. 수없이 기도해도 믿음은 오지 않았다. 그런데 어느 날 로마서 10장을 읽다가 그런즉 믿음은 들음에서 나며 들음은 하나님의 말씀을 말미암느니라 난 구절을 보았다. 그리고 난 즉시 성경을 부여안고 믿음을 구했다. 그리고 성경을 펴서 말씀을 읽기 시작했다. 그랬을 때 그 말씀이 나에게 들려오기 시작했다. 여러분, 하나님의 음성은 지금 이 시간도 저를 통하여 여러분에게 들려지는 거예요. 여러분 어디 가서 무슨 머리 허연 그리고 수염 허연 할아버지가 하나님 나타나가지고 내가 너에게 말씀한다 그런 말씀은 없어요.
전 가끔 운전하다가 라디오를 돌리면서 유행가 가사 속에서 하나님의 말씀을 듣습니다. CBS 뉴스를 들으면서도 하나님의 말씀을 들어요. 하나님의 말씀은 언제나 들립니다. 문제는 내가 그 말씀을 들을 수 있는 세미한 음성이 없다는 거예요. 올 한 해 하나님의 세미한 음성을 들을 수 있는 귀가 있길 바라고, 그 말씀을 들으려면 날마다 예배에 참여하고 말씀을 들어서 여러분의 마음 귀 속에 하나님의 음성이 들려지는 놀라운 축복과 은혜가 있기를 축원합니다. 자, 사도 바울이 유라굴로 광풍에서 지금 요동치는 속에서도 그가 안전하게 항해를 계속했을 두 번째 이유는 사도 바울에겐 사명이 있었기 때문입니다. 오늘 다시 24절을 보세요. 하나님 말씀하십니다. 바울아, 두려워하지 말라. 내가 가이사 앞에 서야 하겠고. 바울아, 내가 지금 아무리 풍랑치고 유라굴로 광풍이 있다도 여기서 죽을 운명이 아니야. 너는 내가 택한 바 로마에 가서 황제 앞에서 복음 전해야 될 사람이야. 그러니 걱정하지 마. 이게 뭡니까? 사명이에요. 사도 바울은 요동치고 불안하다가도 하나님 사명을 다시 확인해 주시고, 사도 바울아, 걱정하지 마, 두려워하지 마. 너는 로마에 가서 복음 전할 사명이 있어. 이 사명을 감당하기까지 내가 널 지켜줄 거야. 걱정하지 마. 하나님은 하나님이 주신 사명을 다 바울을 통해 이루기까지 바울을 떠나지 않을 걸 말씀하신 거예요. 그러면 여러분, 올 한 해 잘 됐다 못 됐다 이거 해달라 이거 하기 전에 더 먼저 찾아야 될 것은 올 한 해 하나님이 나에게 주신 사명이 무엇인지를 확인하고 깨달으셔야 됩니다. 요즘 대학을 졸업하고 직장에 가서 취업을 하게 될 때 요즘 면접은 이렇게 합니다. 면접관이 이런 질문을 해요. 내가 너를 뽑아야 되는 이유를 설명해 봐라. 이게 면접이에요. 내가 너를 왜 뽑아야 되냐? 내가 설명해 봐라. 무슨 뜻입니까? 내가 이 기업체, 이 회사에 들어와서 당신의 회사를 내가 이렇게 만들겠다는 뭐가 없이는 취직이 안 돼요. 아무리 내가 무슨 커리가 좋고 내가 아무리 많은 가죽이 있어도요, 그걸 내가 네 회사, 그 회사에 와서 그렇게 만들겠다는 비전이나 뜻이 없으면 아무 의미가 없어요. 여러분, 복 받길 원하시지요? 복을 받으셔야 되겠지요? 왜 시원찮아요? 안 주셔도 되나요? 그러면 하나님, 내가 복 받을 이유를 한번 하나님께 설명해 보세요. 하나님, 나는 이걸 위해서 복을 받아야 됩니다. 이걸 위해 내가 살아야 됩니다. 하나님도 그러실 거예요. 내가 너한테 건강적 이유를 설명해 봐라. 내가 너한테 복 주는 이유를 설명해 봐라. 똑같다고 생각을 합니다. 아프리카 선교사로 살았던 리빙스턴은 이런 말을 마지막 연설에 남겼습니다. 사람은 자기 생명을, 자기 사명이 끝나기 전까지는 하나님은 결코 그를 데려가지 않으신다. 무수한 죽음의 위험을 건너뛰은 오늘 선교사가 얘기하는 거예요. 내가 사명을 이루기까지 하나님은 날 데려가지 않으신다. 사도 바울은 오늘 하나님 말씀하십니다. 내가 가이사 앞에 서야 되겠다. 사도 바울은 다메섹에서 하나님 부르실 때부터 이 사명이 있던 사람이에요. 사도행전 9장 15절에 보면 하나님 이렇게 말씀하십니다. 아나니아에게 말씀하시지요. 이 사람은 내 이름을 위하여 이방인과 이스라엘과 임금들에게 복음 전하기 위해 나의 택한 그릇이다. 이게 사명이에요. 이 사명을 붙잡고 살기에 폭풍과 환난과 유라굴로에서도 그는 감당했던 겁니다.
제가 하나님 앞에 작년 하반 기도하는 게 있어요. 제가 어찌 보니까 서울연회 93개 교회의 선교 정책 2년 동안의 정책을 어떻게 감당한 사람이 됐어요. 그래서 이제 정책을 하는데 이런 정책을 세웠어요. 하나님, 우리 경상비 1억부터 3억 원짜리 교회를 배가시키는 운동을 하겠습니다. 그리고 팀을 만들어서 지금 운영을 하고 있습니다. 근데 이런 기도를 해서 하나님, 그런데 제가 그 정책을 입안해서 지혜를 감당해야 되는데 우리 교회가 모델이 안 되면 이건 그냥 이론에 불과한 거 아닙니까? 그래, 하나님 우리 교회 부흥시켜 주세요. 우리 교회, 그래서 야, 서울연에서 창조경진교회를 봐라, 이렇게 한번 만들어 보십시다. 아멘. 저 그 기도 제목이 생겼어요. 하나님, 이렇게 제가 할 테니까 이렇게 도와주세요. 그래서 서울연회가, 이 교회가 어렵다는 이 서울연회 속에서도 하나님 모델 되게 해주세요. 오스 기니스의 소명이란 책을 보면 복되게 산, 아름답게 산 사람은 다른 모든 청중의 소리보다 단 한 사람의 청중, 하나님께 집중하는 사람이라고 그랬어요. 여러 사람의 소리, 여러 사람의 평가 중요하지 않아요. 하나님이 나를 어떻게 보실까? 하나님 나에게 사명 주셨는데 그 사명 어떻게 감당할 수 있을까? 여기에 집중하며 주의 뜻을 따라 살 때 유라굴로 같은 험한 폭풍이 밀려와도 우리는 그걸 견딜 수가 있고 이겨낼 수가 있는 은혜가 될 겁니다. 연초 첫 주에 여러분의 사명을 다시 한번 확인할 수 있기를 바랍니다. 내가 올 한 해 복 받아야 되고, 내가 올 한 해 건강해야 되고, 내가 올 한 해 잘 돼야 되는 이유가 뭐냐? 이게 사명이에요. 전 10년 전까지만 해도 비전 설교를 참 많이 했어요. 근데 한 가지 틀린 게 있어요. 비전 그러니까 세상의 비전과 거의 차이가 없어요. 근데 성경을 열어보니까 하나님 주신 비전은요, 세상의 비전처럼 출세하고 돈 벌고 잘 되는 게 아니에요. 이건 세상의 비전이고 하나님 비전은 다르더라고요. 하나님 비전 때문에 때론 핍박도 받고 십자가도 지고 어려움을 당해요. 아, 이건 비전이 아니구나. 그 다음부터는 제가 비전한 말 대신에 소명이란 말, 사명이란 말을 사용하기 시작했어요. 우리에게 필요한 건 사명이에요. 세상 비전이 아닙니다. 오늘 사도 바울에게 하나님 말씀하십니다. 바울아, 내가 가이사 앞에 서야 될 테니까 걱정하지 말아라. 이 비전을 다시 한번 확인하고 마음에 품는 이 한 시간 될 수 있기를 바랍니다. 자, 세 번째 마지막입니다. 자, 유라굴로 광풍이 불어와 다른 사람 죽겠다 살겠다 막 난리가 났지만 사도 바울은 말씀을 들을 수 있는 귀가 있었기에, 사도 바울에게는 가이사까지 가야 되는 소명이 있었기에, 그리고 세 번째 마지막으로 오늘 23절에 보면 사도 바울이 유라굴로 광풍을 극복할 수 있는 세 번째 이유는 하나님이 함께 계심을 믿었기 때문이에요. 23절 보십시다. 나의 속한 바 내가 섬기는 하나님의 사자가 어젯밤에 내 곁에 서서 말하되, 내 곁에 서서 말하되. 사도 바울은 다른 사람처럼 막 요동치고 풍랑이 일어날 때 똑같이 두려웠어요. 근데 깨닫고 보니 하나님의 사자가 내 옆에 계심을 안 거예요. 그분이 내게 말씀하십니다. 바울 안심해라. 성도 여러분, 아무리 풍랑이 요동쳐도 하나님이 나와 함께 했다고 믿는 사람은 요동 끝에 평안함이 있는 줄 믿습니다. 겉으로 보기엔 두렵고 떨리지만 그 내면의 밑바닥에는 하나님이 나와 함께 하시니까 난 건강하다, 난 안전하다는 믿음이 있게 될 것입니다. 임마누엘 하나님이에요. 전 몇 주 전에 에베네셀 하나님의 말씀을 드렸습니다. 나보다 앞서가서 준비하신 하나님.
오늘 사도 바울에게 말씀합니다. 내가 내 곁에 서서 있는다. 그리고 여러분 25절 한번 보십시오. 25절 함께 읽어봅시다. 가장 중요한 말씀이 나옵니다. 시작. 그러므로 여러분이 안심하라. 나는 내게 말씀하신 그대로 되리라고 하나님을 믿노라. 하나님을 믿노라. 내 곁에 서서 계신 하나님, 내가 너와 함께 하겠고 내가 너를 가이사까지 데리고 가겠고 네 사명을 감당하기까지 떠나지 않겠다. 나는 이 하나님을 믿노라. 스펄전이 홀로체스터 교회에서 회심을 하고 하나님의 사람이 됩니다. 그런데 그때 그를 변화시켰던 것은 목사님의 설교가 아니라 평신도의 설교였어요. 평신도의 성경 읽는 걸 통해 회심을 했어요. 나중에 그가 이런 고백을 합니다. 나를 회심시킨 것은 설교 말씀이 아니었습니다. 평신도 입에서 나오는 말씀 한마디를 변화시켰습니다. 그 말씀은 나를 바라라 그리하면 땅끝까지도 함께하리라는 말씀이었습니다. 똑같은 말씀을 드리고 싶어요. 하나님을 바라십시오. 하나님은 땅끝까지도 함께 하실 겁니다. 올 한 해 여러분 임마누엘의 은혜가 함께 하길 바랍니다. 하나님이 함께 하신 역사가 있게 되길 바랍니다. 외로우십니까? 여러분 옆에 계신 하나님을 몰아닥칠 겁니다. 힘든 일이 막 벌어질 거예요. 정치가 어떻게 바뀔지 모르겠어요. 그런데 우리는 그 요동치는 풍랑 속에서도 하나님의 말씀을 들을 수 있는 세미한 귀가 있다면, 내가 감당해야 될 사명이 있다면, 주님이 내 곁에 서 계신다면 광풍이 문제겠습니까? 풍랑이 문제겠습니까? 이 풍랑 속에서도 주의 역사를 이루어서 많은 사람들이 이 사도 바울 하나 때문에 살아나는 기적의 역사를 이루게 될 것입니다. 이런 은혜와 축복이 올 한 해 저와 여러분에게 함께 하시기를 주의 이름으로 축원합니다. 기도합니다.